ރާއްޖޭގަ އަދިވެސް ކޮވިޑްގެ ވިލާގަނޑު ވަނީ ބޯމަތީގަ. ނަމަވެސް މި ދަނޑިވަޅުގައިވެސް ލޯކަލް ކައުންސިލް އިންތިހާބު ބާއްވަން ގިނަ ބަޔަކު ދަނީ ގޮވާލަމުން. ސުވާލަކީ މީ ރައްކާތެރި ގޮތެއްތޯ؟ ކޮވިޑްގެ ބަލިމަޑުކަމުގެ ޝިކާރައަކަށް ގިނަ ބަޔަކު ވަމުންދާއިރު، ކައުންސިލް އިންތިހާބު ބޭއްވުން މީ ރަނގަޅު ގޮތެއްތޯ؟ ގިނަ ބަޔަކު އެއްތަނަކަށް އެއްވެ ތިބުމުން އެ ބުއްދިވެރި ގޮތެއް ނޫން. މާލޭގަ މިހާރު ކާފިއުގެ ހާލަތު އުވާލާފައިވާއިރު، ރައްޔިތުންގެ ފަރާތުން ވަރަށް ނޭދެވޭ ކަންކަން އަޅުގަނޑުމެންނަށް ދަނީ ވަރަށް ގާތުން ފެންނަމުން. މިކަމުގެ ސަބަބުން ޕޮޒިޓިވްވާ މީހުންގެ އަދަދު ގިނަވެ، އަނެއްކާވެސް ރާއްޖެ ފުރަބަންދަކަށް ގޮސްފާނެ މަންޒަރު ފެނުން ވަރަށް އެކަށީގެންވޭ. ކަންމިހެން ހުރިއިރު، ލޯކަލް ކައުންސިލް އިންތިހާބު ބާއްވާ ވާހަކައަކީ ވަރަށްވެސް ހޫނުކޮށް ދެކެމުން އަންނަ ވާހަކައެއް. ނަމަވެސް އެތައް ކަރުދާސް ކޮޅެއްގަ އެތައް ބަޔަކު އެއްލާ އަދި އެއްތަނެއްގަ އެއްވެ ވޯޓްލާ ތިބުން އެއީ އެންމެ ބުއްދިވެރި ގޮތެއް ނޫން. ރާއްޖޭގަ އިއުލާނުކޮށްފައިވާ ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތު އުވާލައިފި ނަމަ، ކޮވިޑް ކޮންޓްރޯލް ކުރަން ދަތިވެދާނެ ކަމަށް ހެލްތް އެޗްޕީއޭއިން ބުނެފައިވާތީ، އިންތިހާބު ފަސްކުރަން ރައްޔިތުން މަޖިލީހުގަ ފާސްކޮށްފައިވާ ގާނޫނު އިސްލާހުކޮށްދިނުމަށް އިލެކްޝަން ކޮމިޝަންގެ މެމްބަރު އިސްމާއިލް ހަބީބް ވަނީ އެދިވަޑައިގެންފަ. ކައުންސިލް އިންތިހާބު ފަސްކުރުމާ ގުޅިގެން އުފެދިފައިވާ ގާނޫނީ މައްސަލަތަކަށް ހައްލެއް ހޯދުމަށް މަޖިލީހުން ސަސްޓެންޑް ގާނޫނެއް ފާސްކުރިއިރު، އެ ގާނޫނު ބުނާ ގޮތުން އެ ތަސްދީޤުކުރާ އަހަރު ދުވަހުގެ ތެރޭގަ އިންތިހާބު ބާއްވަން ޖެހޭ. އެހެންކަމުން އަންނަ މޭ މަހު 9 ވަނަ ދުވަހުގެ ކުރިން އިންތިހާބު ބާއްވަން ޖެހޭ. މިހާރު އިންތިހާބު ބާއްވަން އީސީން މަސައްކަތް ކުރަމުން އަންނަނީ މާޗް މަހުގެ 6 ނުވަތަ 23ގަ. އެހެން ނަމަވެސް ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތު އަދި އުވާލެވެން ނެތް ކަމަށް އެޗްޕީއޭން ބުނޭ. އިންތިހާބު ބާއްވަން އިދާރީ ގޮތުން ކޮމިޝަނުން ހުރިހާ ތައްޔާރީތަކެއް ވުމަށްފަހު ވަނީ އެޗްޕީއޭއާއެކު މަޝްވަރާކޮށްފަ ކަމަށާ، އެގޮތުން ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތު ނިމުމަކަށް ގެނެވޭނީ ކޮންއިރަކުންތޯ ބެލުމަށް އެ ބައްދަލުވުން ބޭއްވިއިރު، އީސީގެ ރައީސް އަހުމަދު ޝަރީފް ވިދާޅުވީ އެ ބައްދަލުވުމުން ވެސް އެއް ނަތީޖާއަކަށް ވާސިލްވެފަ ނުވާ ކަމަށް. އެގޮތުން ކޮވިޑްގެ ނަންބަރުތައް ދަށްވި ނަމަވެސް، އަދި ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތު އުވާލެން ނެތް ކަމަށް އެޗްޕީއޭއިން ބުނާއިރު، އެކަމަށް އިޝާރާތް ކުރައްވާ އީސީގެ މެމްބަރު ހަބީބް މިވަނީ ގާނޫނު އިސްލާހުކޮށްދޭން ސަރުކާރަށް ގޮވާލާފަ. އެގޮތުން ގާނޫނު އަސާސީގެ 170 ވަނަ މާއްދާގަ ބަޔާންކުރާ އިންތިހާބު ބޭއްވުމުގެ ބާރު އިލެކްޝަން ކޮމިޝަނަށް ލިބިދިނުމަށް އެ ގާނޫނުގެ 7 ވަނަ މާއްދާ އަވަހަށް އިސްލާހުކޮށްދިނުމަށް އެދިވަޑައިގަންނަވާ ކަމަށް ވިދާޅުވި. އިންތިހާބު އަންނަ އަހަރަށް ފަސްކޮށްފައިވާއިރު، އަދިވެސް އިންތިހާބަށް ކެމްޕޭން ކުރުމުގެ ފުރުސަތު ދީފައެއް ނުވޭ. އަދި އިދިކޮޅު ޕީޕީއެމް ޕީއެންސީ ކޯލިޝަނުން އަންނަނީ ކެމްޕޭން ކުރުމުގެ ފުރުސަތު ނެތުމުން އެކަމަށް ކަންބޮޑުވުން ފާޅުކުރަމުން. ސިޔާސީ ބޭފުޅުން މިފަދަ ކަންކަމާ ބަހުސް ކުރައްވަން ތިއްބާ އަޅުގަނޑުމެންނަށް ދާދި ފަހުން މި ފެނިވަޑައިގަތީ ވެޑިން ކްލަސްޓާއެއް. މި ކްލަސްޓާގަ މިހާރު 41 މީހުން ޕޮޒިޓިވް ވެފަވާއިރު، ބޮޑު އިލެކްޝަނެއް ބާއްވައިގެން ކޮވިޑް ޖެހިދާނެ މީހުންގެ އަދަދު ހަމަ ގައިމުވެސް އަޅުގަނޑަށް އަންދާޒާއެއް ނުކުރެވޭ. އެހެންކަމުން އަހަރެންގެ ނަޒަރުގަ ރައްޔިތުން އިސްކުރަން ވާނީ އަމިއްލަ ސިއްހަތާ ރައްކާތެރިކަން. އެއީ ވޯޓް ލެވޭނީވެސް ފުރަތަމަ އަމިއްލަ މީހާ ހެޔޮ ހާލުގަ ހުރެގެންކަން ޔަގީން.